నమస్కారం ప్రియా చౌదరి గారు. నమస్తే. నాకు తెలిసి పౌర్ణమి క్లాసెస్కి మెడిటేషన్ క్లాసెస్ చాలామంది అడుగుతున్నట్టున్నారు. అవుట్ వెళ్తున్నట్టున్నారు కదా, తిరుపతి సంథింగ్ ఎక్కడో ప్లాన్ చేసినట్టు. తిరుపతి సెప్టెంబర్ 10, 11, 12 తిరుపతి కొండ మీద. ఎందుకు కొండ మీద పెట్టారు అని అంటే చెప్పాను కదా, ఒక్కొక్క చోట ఒక్కొక్కసారి ఒక్కొక్క అద్భుతమైనటువంటి ఎనర్జీస్ కోసము ఆ ప్లేసుల్లో పెట్టడం అనేది జరుగుతుంది. ఆ తిరుపతి కొండ ఎంత గొప్పది, ఆ కొండ మీద ఎంత ఎనర్జీ ఉంది, ప్రతి ఒక్కళ్ళు ఇవాళ ఆ కొండ అంత ఆకర్షణతోటి ఎలా ఉంది, అంతమందిని కోరికలు ఎలా తీరుస్తుంది, అక్కడ ఉన్నటువంటి వెంకటేశ్వర స్వామి అంత ఎనర్జీని ఇవ్వడానికి అక్కడ ఏ విధమైనటువంటి శక్తులు, అక్కడ ఎంత ఆ ప్రకృతి సహకరిస్తుంది, వీటన్నిటి మీద ఒక నాలెడ్జ్ వస్తుంది. అండ్ వన్ మోర్ థింగ్, అంత గొప్ప అంత అద్భుతమైనటువంటి ఆ శేషాద్రి కొండలో ఉన్నటువంటి ఎనర్జీని ఈ మెడిటేషన్ ద్వారా మనం తీసుకోవడానికి అవకాశం ఉంటుంది. వెరీ గుడ్. సో కాబట్టి కొండ మీద చాలామంది అడుగుతున్నారు ఏంటి అని అంటే, కొండ వెంకటేశ్వర స్వామి ఉంటుంది కదా, వెంకటేశ్వర స్వామి దగ్గర. ఎస్, హీజ్ అ రిచ్ మ్యాన్ అండి. వెంకటేశ్వర స్వామి హీజ్ అ రిచ్ మ్యాన్. ఆ రిచ్నెస్ని ఎలా అర్థం చేసుకోవాలి మనం? అందరు అంటారు ఈయనకి సోకులు ఎక్కువ అని, లేకపోతే కాస్ట్లీ దేవుడనో, లేకపోతే ఇంకొకటనో అంటాడు. అసలు జీవితం ఏంటి అనేది ఆయన్ని చూస్తే మనకు అర్థమవుతుంది. సంపద మొత్తం అతని దగ్గరే ఉంది, కానీ అప్పులన్నీ ఆయనకే ఉన్నాయి. కానీ ఎంత వైభోగంగా ఉంటాడు ఆయన. ఆ వైభోగాన్ని అందిపుచ్చుకోవడానికి ఏ శక్తి ప్రేరేపిస్తుంది, ఏ శక్తిని ఆయన మేల్కొల్పుతున్నాడు, ఏ విధంగా అక్కడికి వచ్చిన వాళ్ళందరికీ కూడా ఆయన ఆ శక్తిని ఇచ్చి ఎలా పంపిస్తున్నాడు, ఆ సీక్రెట్ ఏంటి తెలుసుకోవాలి అంటే ఆ కొండ మీద ఆ 3 days పౌర్ణమి క్లాసెస్కి అటెండ్ అయితే అర్థమవుతుంది అనమాట. వెరీ గుడ్. ఐ విష్ యూ ఆల్ ద బెస్ట్ అండి. చాలా మంది అడుగుతూ ఉన్నారు. నాకు తెలిసి ఆ పరిసర ప్రాంతాల్లో ఉండేటువంటి వాళ్ళకి కూడా కొద్దిగా తిరుపతి, చిత్తూరు అటువైపు ఉన్న వాళ్ళకైతే ఈజీగా ఆ 3 days స్పెండ్ చేసే అవకాశం ఉంటుంది. వాళ్ళకి ఇంకా ఈజీ అనమాట. అటువైపు ఉన్న వాళ్ళకి రావడానికి కూడా ఇట్స్ గుడ్ థింగ్. ఎందుకంటే ఇది కూడా నాకు మెసేజ్ మెడిటేషన్లో వచ్చిన మెసేజ్ ఏంటంటే, నేను వేరే చోట అనుకున్నాము, 2-3 places అనుకున్నాం, కానీ బట్ మెసేజ్ మెడిటేషన్లో వచ్చిన మెసేజ్ అక్కడ పెట్టమని చెప్పేసాను. సో అది ఎందుకు అనేది నాకు తర్వాత ఎందుకు ఇలా వస్తుంది అనేది మళ్ళీ దాని గురించి నేను మొత్తం చరిత్ర అంతా తీసి చదివిన తర్వాత నేనే షాక్ అయిపోయాను. నేను ఇప్పటికి కనీసము ఒక 20-30 సార్లు నేను దర్శనానికి వెళ్ళుంటుంటాను, ఆయన దర్శనం చేసుకుంటుంటాను. ఆయన నాకు చాలా ఇష్టము, ఎందుకంటే అంత రిచ్గా ఉంటాడు ఆయన. ఆ రిచ్నెస్ని చూస్తేనే మన జీవితంలో సగం దరిద్రాలు వదిలిపోతాయి, దూరం అయిపోతాయి. ఇంకొకటి ఏంటి అని అంటే, అక్కడ ఒక పీస్ ఆఫ్ మైండ్ ఉంటుంది, అక్కడ చాలా ప్రశాంతత ఉంటుంది. అందుకని నేను ఎక్కువ ఇష్టపడతాను అన్నమాట. ప్రకృతి, అక్కడ అద్భుతమైన ప్రకృతి ఉంటుంది ఆ కొండ మీద. అట్లా నేను కనెక్ట్ అయ్యాను. కానీ అసలు ఎందుకు నాకు ఇలా ఎందుకు పెద్దాక ఈ మెసేజ్ ఎందుకు వస్తుందా అని చెప్పేసి నేను చూడడం జరిగింది. అక్కడ ఉన్నటువంటి శక్తి ఏంటి, అసలు ఆ పవర్ ఏంటి, ఎందుకు నాకు సజెస్ట్ చేస్తుందని తెలిసిన తర్వాత నాకే అనిపించింది, వరుసనే అసలు ఒక 6 నెలలు పౌర్ణములు అక్కడ పెట్టేస్తే ఎలా ఉంటుందా అన్నంత అనిపించింది అనమాట నాకు. సో ఐ ఫెల్ వెరీ హ్యాపీ. వెరీ గుడ్ అండి. అండ్ ఐ విష్ యూ ఆల్ ద బెస్ట్. థ్యాంక్ యూ. ఓకే, సబ్జెక్ట్లోకి వెళ్ళిపోదాము. యా. మొక్కుసూటిగా మాట్లాడేటువంటి వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళకి శత్రువులు ఎక్కువ మంది తయారవుతారని చెప్పేసి అంటూ ఉంటారు కదా, అదే నిజం అనుకుంటాను ఐ థింక్. ఎందుకంటే మిమ్మల్ని చూసిన తర్వాత ప్రియా చౌదరి, ప్రియా చౌదరి, ఒక నాగరాజు ఆడ కూర్చొని. ఎందుకంటే నాగరాజు ఏమో ప్రియా చౌదరి అంటే, నాగరాజు ముక్కుసూటి మనిషి కాదమ్మా, ముక్కుసూటి మనుషులందరినీ సమాజం మీదకి ఇట్లా వదిలేస్తూ ఉంటాడు. అలాగే ఆయన సేఫ్గా ఉంటాడు అనమాట. షెల్టర్, ట్రాక్ అంతా మాలాంటి వాళ్ళని ముందు పెట్టుకొని ప్రొటెక్షన్ అలా ఉండాలన్నమాట. ఇలా ఉన్నా కూడా ఒక విధంగా ఏంటంటే, మేము జన్మ ఇలా తీసుకొని వచ్చాము, ఆయన జన్మ అంత సెక్యూరిటీగా తీసుకొని వచ్చారు. ఏం చేస్తాం, రాళ్ళంతా మాకు పడుతూ ఉంటే అక్కడ ఆయన అంతా ఆ రాళ్ళు పడిన దగ్గర నుంచి సేఫ్ అయిపోయి ఆ జై ధ్వానాలన్నీ అటు అందుకుంటూ ఉంటాడు అన్నమాట. మిలిటరీలో ఒక వింగ్ ఉంటుంది నాగరాజ్ గారు. ఏంటి అని అంటే, ఎవరినైనా అటాక్ చేసేటప్పుడు అక్కడ స్కెచ్ చేస్తారు. స్కెచ్ చేసినప్పుడు ఒక 200 మందిని తీసుకొని వెళ్తారు అనుకుందాం. అక్కడ ఆఫీసర్స్ని ఉన్నప్పుడు ఫస్ట్ వింగ్లో ఒకళ్ళు కూర్చొని ఉన్న తర్వాత వీళ్ళు అటాకింగ్కి వెళ్ళరండి. ఫస్ట్ వింగ్లో ఉన్న వాళ్ళు అటాకింగ్కి వెళ్ళరు. అక్కడున్న సిచ్యుయేషన్ బట్టి వీళ్ళు వెనక ఎవరు ఎక్స్పర్ట్సో వాళ్ళని సజెస్ట్ చేస్తారనమాట ముందుకెళ్ళమని. అర్థమైందా? వాళ్ళు పొజిషన్ తీసుకున్న తర్వాత వాళ్ళు అటాక్ చేసే సిచ్యుయేషన్ ఉండదు. మళ్ళీ ఇంకొకళ్ళు దానికి సంబంధించి లీడ్ తీసుకుంటూ ఉంటారు.
అట్లా ఏంటంటేనమ్మా ఈయన అలా ఆ విధంగా పొజిషన్స్ ఇస్తూ ఉంటాడు అనమాట. మంచి సబ్జెక్ట్ని ఇది చేశారు, బాగా కలిపారు, అటాచ్ చేశారు. అదే చెప్తున్నాను కదా, ఇంత ముక్కుసూటిగా మాట్లాడతాను కాబట్టి పాపం. ఇప్పుడు నువ్వు అన్నావు కదా, ఇప్పుడు పాయింట్కి వస్తా. ముక్కుసూటిగా మాట్లాడే వాళ్ళకి ఎందుకు శత్రువులు ఉంటారండి అంటే, అటాక్ చేసేటప్పుడు ఫ్రంట్ రోలో ఉన్నవాడికి దెబ్బలు తగులుతాయా తగలవా? 100% తగులుతాయి. ఫైటర్ వాడు, అవును ఫైటర్ వాడు అన్నిటికీ సిద్ధమై కూర్చుంటాడు అక్కడ. నాకు తగులుతుందని తెలుసు, తగిలినా ఎలా అటాక్ చేయాలి, అటాకింగ్ ఒకటే వాడి బ్రెయిన్లో ఉంటుందేమో, నాకు బుల్లెట్ వస్తుందేమో, నేను ఇక్కడ తప్పుకోవాలేమో, వాడు ఎలా తప్పుకోవాలా అనే దానికి కూడా కామన్ సెన్స్ ఉంటుంది. కానీ అటాక్ చేయటం ఒక్కటే వాడి గోల్. అక్కడ వాడి మైండ్ సెట్ చేసుకొని వెళ్తాడు ఏంటంటే, వాడి ట్రిగ్గర్ కరెక్ట్గా వాడికి తగలాలా లేదా పాయింట్ బ్లాంక్లో, అది సెట్ చేసుకుని వెళ్తాడు. మరి తగలవా? మరి ఫ్రెండ్ వాడే కదా ఉన్నది, 100% ఖచ్చితంగా తగులుతుంది. అదేమన్నా చెడ్డ లక్షణమా స్ట్రైట్ ఫార్వర్డ్ తో వెళ్ళి మాట్లాడటం అనేది? నాగరాజు గారు, ఇక్కడ ఒక్కటి నేను చెప్తాను. ఇక్కడ నేను ఇప్పుడు మిలిటరీని ఎందుకు తీసుకొని నేను చెప్పాను అని అంటే, ఇక్కడ ఒక రక్షణ అనేటటువంటి టార్గెట్ ఉంది. ఇక్కడ శత్రువుని అటాక్ చేయటం అనేది డైరెక్ట్గా జరిగేటటువంటి విషయం. ఇక్కడ కూడా ఏమవుతుంది అని అంటే, ఈ ముక్కుసూటితనం అనేది ఏంటి అని అంటే, సంసారంలో పనికిరావు. అలాగే ఒక వ్యవస్థలో ఉన్నప్పుడు కూడా పనికిరావు. కారణం ఏంటి అని అంటే, అక్కడేంటి, శత్రువుని అటాక్ చేయటం, శత్రువుని ఎదుర్కోవడము. కాబట్టి డైరెక్ట్ టార్గెట్ ఉంటుంది అక్కడ. డైరెక్ట్ టార్గెట్ లేకుండా ఇండైరెక్ట్లు ఉంటే వాడేసేస్తాడు మనల్ని వచ్చి. బట్ కానీ వ్యవస్థలో ఉన్నప్పుడు, సంసారంలో ఉన్నప్పుడు, నలుగురిలో సమాజంలో ఉన్నప్పుడు ముక్కుసూటి మనస్తత్వం ఎక్కడ అప్లై చేయాలంటే, వాడు ఇంకా మన జీవితంలో అవసరం లేదు, వాడిని ఈ విధంగా మాట్లాడకపోతే వాడు కంట్రోల్ కాడు అనుకున్నప్పుడు మాత్రమే నీలో ఉన్నటువంటి ఆ ముక్కుసూటి తత్వాన్ని బయటికి తీ. దానివల్ల నష్టం లేదు. ఎందుకంటే టార్గెట్ పెట్టావు, వాడు లేచిపోయినాడు, శత్రువు కథం, నీకు దెబ్బ తగిలినా, నువ్వు పోయినా సమాజానికి మంచి జరిగింది. నువ్వు బాధపడ్డా మిగిలిన వాళ్ళందరూ సుఖపడ్డారు. బట్ ఇక్కడేమవుతుందంటే, నేను ఇంతే, నేను ఇలాగే మాట్లాడతా, నేను ఇలాగే ఉంటా అని మాట్లాడుతూ ఉంటారు. అలా ఉండడం వల్ల వీళ్ళకి ప్రాబ్లమ్స్ ఖచ్చితంగా వస్తాయి. కారణం ఏంటంటే, ఎదుటివాడు రిసీవ్ చేసుకోడు. ఎందుకు చేసుకోడు? ఎదుటివాడు రిసీవ్ చేసుకునే ప్లేస్లో ఉంటే నిన్ను కష్టపెట్టాడు కదా, వాళ్ళ యాటిట్యూడ్ అలా ఉండదు కదా, అది ఒకటి. ఇక్కడ ఏంటంటే, కొంతమంది విమర్శించే తత్వాన్ని కూడా ముక్కుసూటి తత్వం అనే పేరు పెట్టుకుంటారు. అవును, ఇప్పుడు నాగరాజుని నేను విమర్శించాలి అని అంటే, బాగానే ఉన్నావులే బాబు, ఏమో నువ్వు ఏదో ఒకటి మాట్లాడుతూ ఉంటావు ఆడబెట్టు అని అనడం అనేది విమర్శ. నాగరాజు గారు అడిగే ప్రశ్న సమాధానం సహజంగా అడగండి, కరెక్ట్గా అడగండి, ఫిషీగా ఉండొద్దు అని చెప్పడం అనేది ముక్కుసూటితత్వం. అవును, నువ్వు వేసుకున్న డ్రెస్సు నాకంటే బాగా వేసుకున్నావు, ఒళ్ళు మండింది నాకు, వేసుకున్నావులే, అడిగేవులే అని అన్నాను అనుకో, అది ముక్కుసూటితత్వం ఎట్లయితుంది? నా నచ్చలా నీ క్వశ్చను, నచ్చంది నీ డ్రెస్సు, వంకరెందుకు మాట్లాడుతావు? అది దానికి తేడా తెలుసుకోండి. ఇక్కడ ముక్కుసూటి తత్వం అనే పేరు పెట్టి విమర్శిస్తున్నారా, ముక్కుసూటి తత్వంతో ఎదుటివాడిని కరెక్ట్ చేసే ప్రయత్నం చేస్తున్నారా, ఎదుటివాడిని ఎదుర్కొనే ప్రయత్నం చేస్తున్నారా? దీనికి క్లారిటీ ఉండాలి. అలాగే ఎదుటివాడిని కరెక్ట్ చేసేటటువంటి వెర్షన్లో ఉన్నప్పుడు 1, 2, 3, 4 సార్లు ఒక వార్నింగ్స్ వెళ్ళాలి. నయాన, భయాన, తాత్వికంగా చెప్పి చూడండి. వినలేదు అనుకున్నప్పుడు డైరెక్ట్ అటాక్. మోయే 4 సార్లు చెప్పా, ఎన్నిసార్లు చెప్పాలా నీకు, అయిపోయి. అంతేగాని డైరెక్ట్గా మనం మాట్లాడేసాము అని అంటే, మాటలు తూటాల్లో ఎప్పుడు ఉండకూడదు నాగరాజు గారు. ఎప్పుడు ఉండాలనంటే, ఎదుటి వాడు దాన్ని పట్టుకున్న, నేను చెప్పాను కదా, సమాజాన్ని చైతన్యం చేసేటప్పుడు ఉండాలి. అలాగే ఎదుటివాడి దుర్మార్గాన్ని అణిచేటప్పుడు ఉండాలి. వాడిని ఇంకా మనం సహించలేము అనుకున్నప్పుడు ఖచ్చితంగా ఉండాలి. వాడు మనకి చెడు చేస్తున్నాడు, వాడి వల్ల మనం డిస్టర్బ్ అవుతున్నాం, వాడి వల్ల మన సంసారాలు నాశనం అవుతున్నాయి, వాడి వల్ల వ్యవస్థ నాశనం అవుతుంది, వాడి వల్ల సమాజం నాశనం అవుతుంది అనుకున్న రోజున ఖచ్చితంగా డైరెక్ట్ అటాక్ పెట్టాలి కూడా, లేకపోతే వాళ్ళు మారరు. కానీ ప్రతిదానికి ముక్కుసూటి తత్వం అని చెప్పేసి అని, అమ్మ నచ్చలేదు అని అంటే అమ్మను ముక్కుసూటిగా వాడు బాగాలేదు పడే అవతల, అంతేనండి. నేనేదన్నా మొహమ్మద్ చెప్తారు. చాలామందిని చూశాను నేను, భలే ఉంటుంది. అలా జోకర్ల కింద తయారవుతారు కొంతమంది ముక్కుసూటి మనస్తత్వం అనుకుని. ఎవరింటికన్నా వెళ్తారా అండి, వెళ్ళిన తర్వాత అక్కడ ఎవరైనా వంటలు చేసి పెట్టారు అనుకోండి, అబే ఏంటండి ఇది పుల్లగా ఉంది, అదేంటో ఉప్పుల కారాలు ఎక్కువేశారు మీరు, మేము ఇట్లా తినవండి, నేను ఎప్పుడు ఏమనుకోవద్దండి, నేను ముక్కుసూటిగా ఉంటాను, నేను ముక్కుసూటిగా మాట్లాడతాను. వారే నీకు చేసి పెట్టడమే ఎక్కువ. మళ్ళీ పోయి ముక్కుసూటిగా ఉన్నానని మాట్లాడుతున్నావు, నువ్వు తినపోతే పోయి మూసుకొని నువ్వు హోటల్లో తినేసిర్రా. ఎందుకు మాట్లాడుతావు? వాళ్ళు నీ కోసం కష్టపడ్డారు, వాళ్ళకి వచ్చినట్టు చేశారు. నీది ముక్కుసూటి మనస్తత్వం అని చెప్పి విమర్శకి దిగకు.
అడ్జస్ట్ అవ్వు. వాళ్ళు అడుగుతారు ఏమండి ఉప్పులు కారాలు కొంచెం ఎక్కువైనాయి కానీ అడ్జస్ట్ అవుతానండి, ఏం పర్వాలేదండి, కొంచెం ఈసారి వచ్చినప్పుడు కొద్దిగా తగ్గించండి ప్లీజ్, అయిపోయింది. వాళ్ళు మనకి ఫ్రెండ్షిప్ ఉంటుంది. నేను అదే చెప్తున్నాను. పక్కవాడికి మనకి ఇబ్బంది జరుగుతుందన్నప్పుడు, సమాజానికి ఇబ్బంది జరుగుతున్నప్పుడు, వ్యవస్థకి భంగం కలుగుతుందనుకున్నప్పుడు, ప్రకృతి నాశనం అవుతుందనుకున్నప్పుడు ఖచ్చితంగా ముక్కుసూటితనంగానే ఉండాలి. అంతేగాని ఎదుటి వ్యక్తిని, మనకి నచ్చినటువంటి లక్షణాలు ఎదుటి వ్యక్తిలో కనిపించినప్పుడు 1, 2, 3 అవకాశాలు ఇవ్వాలి, 4వసారి డైరెక్ట్ అటాక్ ఉండాలి. అలా కాకుండా నేను ఇలాగే మాట్లాడతానబ్బా, నేను ఇలాగే ఉంటానబ్బా అని చెప్పేసి మీరు వెళ్ళారనుకోండి, అదే అవుతుంది. నా దగ్గర కౌన్సిలింగ్ వచ్చిన వాళ్ళు చాలామంది భయపడుతూ వచ్చిన వాళ్ళు ఉన్నారు, అగ్రెసివ్నెస్ తోటి వచ్చిన వాళ్ళు ఉన్నారు. ఆ వచ్చిన తర్వాత వాళ్ళు వెళ్ళే ముందు ఒకటే మాట అంటారు, మేడం మీరు చెప్పే ఆన్ స్క్రీన్ ఆఫ్ స్క్రీన్ చాలా తేడా ఉంది మేడం అనేసి. ఆన్ స్క్రీన్ నేను ఏ విషయం మీద ఏ విధంగా స్పందించాలో, ఎలా తీసుకుంటారో అది నాకు అక్కడ అవసరం. బట్ వచ్చిన వ్యక్తి మీద కూడా నేను అదే అగ్రెసివ్నెస్, నేను లేకపోతే ఇంకోటి ఆ విమర్శనాత్మకమైనటువంటి ధోరణి నేను ప్రవర్తిస్తే అతనిలో నేను మార్పు ఎలా తీసుకొస్తాను? అవును, అది సాధ్యం కాదు. కానీ కొన్ని కేసులు అగ్రెసివ్గా ఉండాల్సిన కేసులు ఉంటాయి, వాటికి అలాగే ఉంటాను. మనము ముక్కుసూటితనం అంత ఇదిగా వస్తాయి, ముక్కుసూటితనంగా వెళ్తూ ఉంటాయి కొంతమంది. నేను అదే చెప్పాను, నేను నీకు నచ్చలేదని నువ్వు ముక్కుసూటిగా చెప్పావు, నాకు నువ్వు నచ్చలా. అర్థమైందా? ఇప్పుడు నాగరాజు ఉన్నాడు, పిచ్చి కోపం వచ్చింది నాకు, ఒక 3 నెలల నుంచి ఓ పని చెప్పాను, సక్రమంగా చేయాల, 3 నెలలు వేస్ట్ అయినాయి. గైమని అరిచాను నేను. దానివల్ల ఏంటి లాభం? చచ్చినట్టు మళ్ళీ 3 నెలల పని నాగరాజే చేయాలి, నాకు చెయ్యాలి తప్పదు. అందుకని నాన్న ఇక్కడ పలానా జరిగింది, ఇక్కడ పలానా జరిగింది, కొద్దిగా వాళ్ళని కూడా దారిలో పెట్టుకుందాం అయ్యా అని మామూలుగా చెప్పాను అనుకో, తను రియలైజ్ అవుతాడు, ఎస్ కదా కరెక్టే కదా, 3 నెలలు మనం చేయలేదు, ఈసారైనా మనము జాగ్రత్త పడదాము అనేటటువంటి వెర్షన్ వస్తుంది. ఒకసారి ఒక 3 నెలలు గడిచినాయి, 2వ 3 నెలలు గడిచినాయి, 3వ 3 నెలలు గడిచినాయి. ఆ తర్వాత అప్పుడు వస్తుంది లోపల నుంచి ప్రియా చౌదరి, నువ్వు నీ స్టూడియో, నీ కథ ఏం తమాషాగా ఉందా, పనిలేకొస్తున్నాను అనుకుంటున్నావా, పెచ్చగా ఉందా, రికార్డ్ పెట్టండి బాబు ఇవన్నీ, వెళ్ళిపోయా. కారణం ఏంటి? నా పేషెన్స్ అంతా కిల్ చేసేసావు కదా, నువ్వు రియలైజ్ అవ్వలేదు కదా. అప్పుడు చెప్తా, అప్పుడు రియలైజేషన్ ఖచ్చితంగా నీలో డెఫినెట్గా అప్పుడు వస్తుంది. ఎందుకు అనంటే వ్యక్తి వెకేట్ చేసి వెళ్ళిపోయింది కదా, ఈవిడకి హార్ష్గా చెప్పింది కదా, బాధపడతావు, 2 రోజులు బాధపడతావు, నన్ను తిట్టుకుంటావా, ఈవిడ పెద్ద పొడింగా ఏమన్నా ఆడ కూర్చొని ఇట్లాంటి వాళ్ళని 10 మందిని తయారు చేస్తానన్నాయి, నీలో ఉంటుంది. 10 మందిని తీసుకొస్తావు, 10 మంది చాలా బాగుంటారు, కానీ ప్రియా చౌదరి లోటు అలాగే ఉంటుంది. అవును, అంటే నేనని చెప్పట్లా, ఈ ప్లేస్లో ఎవరున్నా అదే జరుగుతుంది. అట్లాగే నేను నాగరాజుని నేను గాయమని అరిచేసి నేను వెళ్ళిపోయా ఫస్ట్ డేనే, అర్థం చేసుకోకుండా, ఏం చేసుకోకుండా. నువ్వేంటా, నేను మాట్లాడితే 100 మంది చూస్తారు, 1,00,000 మంది చూస్తారు, నువ్వు కాకపోతే ఇంకోటి, నాకు 1,00,000 మంది వస్తారు, కానీ ఇంత సమర్థవంతంగా నడిపేటటువంటి వ్యక్తిని నేను కోల్పోయాను కదా. ఆ విఘ్నత అయితే నాకు ఉండాలి కదా. విఘ్నత, ముక్కుసూటి తత్వం కరెక్టే, కానీ అక్కడ అది వాడాలా లేదా అనేటటువంటి విఘ్నత ఎప్పుడైతే మనకు వస్తుందో, ఆ విఘ్నతతో కూడుకున్నటువంటి ముక్కుసూటితనాన్ని మీరు అప్లై చేయండి. ఎక్కడ అప్లై చేయాలో, ఎవరిని బాగు చేయడానికి అప్లై చేయాలో, మిమ్మల్ని మీరు ప్రొటెక్ట్ చేసుకునేటప్పుడు అప్లై చేయండి, బాగు చేయడానికి అప్లై చేయండి, అది కరెక్ట్గా వర్కౌట్ అవుతుంది. అంతే కదా, అమ్మ దగ్గర ముక్కుసూటితత్వం, పెళ్ళాం దగ్గర ముక్కుసూటితత్వం, మొగుడి దగ్గర ముక్కుసూటితత్వం, సమాజంలో ముక్కుసూటితత్వం, ఎందుకు భరిస్తారు అయ్యా, నోటి తోలుతనం అంటారు, నేను ముక్కుసూటితనం అనరు. అదే ధోరణితో వెళ్ళిపోతున్నాడు, నోటి తోలుతనం అంటారు, పొగరంటారు, తల పొగరంటారు, ఇంకా చాలా చాలా కీర్తి కిరీటాలు వచ్చేస్తాయి మనకి. మనమేమనుకుంటాం, నేను నిజాయితీనే, ఒరే నాయన నువ్వు నిజాయితీయో కాదో నేను చెప్పాలి, నువ్వు ముక్కుసూటో కాదో నేను చెప్పాలి. అర్థమైందా? ఇప్పుడు కాలిగేసి అరిచేసి నేను ఇంటికి వెళ్ళిపోయి 4 రోజులు రాలేదంటే 5వ రోజు టక్క మా కాలింగ్ బెల్ మోగుతుంది. తీసానంటే 2 క్యారెక్టర్లు రెడీగా ఉంటాను, ఒకటి సుధీర్, ఒకటి నాగరాజు. ఎందుకుంటాయి? అది ఉంది, ఆ ర్యాపో ఉంది. అమ్మ ఇప్పుడు తిట్టిందిరా నాయన, 2 సార్లు చెప్పిందిరా, మనమే వినలేదురా, 3వసారి హెచ్చరించిందిరా, అప్పుడు కూడా వినలేదురా, 4వసారి ఇక అయిపోయి పదరా పోదప్ప, కాలింగ్ బెల్ టక్కన మోగుతుంది. ఏంట్రా నాయన, మళ్ళీ నాకు ఒక టీ, ఒక స్నాక్స్ వద్దు మేడం, మళ్ళీ వాటిని అలా రిజెక్ట్ చేసేసి ఏదో బాధపడిపోతున్న ఫీలింగ్లో క్షమించమని చెప్పేసి అని మొక్కేసి ఒక 4 సార్లు చెప్పంగానే పోలే పిల్లలు కదా ఏం చెప్తాం, వీళ్ళు చేయక ఎవరు చేస్తారు, ఆ వయసులో మనం ఎన్ని చేసి ఉండుంటాం, ఆవేశంతో ఆ అజ్ఞానంతో క్షమించేద్దాం, రేపు మళ్ళీ వచ్చి అన్ని జరుగుతాయి. అదే అంటున్నాను కదా, అది మన గురించి ఎదుటివాడు ఏం ఆలోచిస్తున్నాడు అనేటటువంటి ఆ ఆలోచన కూడా మనకు అవసరం.
ముక్కుసూటి తత్వం కొంతమంది ఉంటారు, నోటికి ఇష్టం వచ్చినట్టు మాట్లాడేసి ముక్కుసూటి తత్వం అంటారు. చాలా తప్పది. అదే ఎదుటివాడు అనగానే వీళ్ళు గింజేసుకుంటారు. మరి వాడికి కూడా ఉండదా? వాడు తప్పు చేశాడు, ఒకసారి హెచ్చరించండి, ఇంకోసారి బతిమలాడి చెప్పండి, మూడోసారి మాట్లాడండి. నన్ను మాత్రం ఏమనొద్దు, నిన్ను నేనేమైనా అనేస్తాను అనే దానికి ముక్కుసూటి తత్వం అనే పేరు పెడితే మాత్రం మర్యాదగా ఉండదు. అంతే, ఆ మర్యాదనే మనం తీసుకుంటాం. కాబట్టి లౌక్యం ముఖ్యం నాగరాజు గారు. ఆ లౌక్యాన్ని ఎవడు వినలేదు ఎగ్జాక్ట్లీ అండి. నిజం, ముక్కుసూటితనం కంటే కూడా ఆ లౌక్యం చాలా ముఖ్యం, చాలా ముఖ్యం. ఆ లౌక్యాన్ని ఎదుటాడు అర్థం చేసుకునే మెంటాలిటీ లేనప్పుడు అప్పుడు ఈ కార్డు బయటికి తీయాలి. మనం ఎంత సెన్సిబుల్గా చెప్పినా, మనం ఎంత దాన్ని ఇదిరా బాబు పరిస్థితి, ఇది రియాలిటీ అని చెప్పినా, కొంతమంది ముందు రియాలిటీ చెప్తే ఒప్పుకోరు, కొంతమంది ముందు సిచ్యువేషన్ ఇది అని చెప్పిన ఒప్పుకోరు. అదే లౌక్యంగా గ్యాప్ ఇచ్చి చెప్తే కూడా రిలీజ్ అవుతారు. లాస్ట్ ఇది బాగా నచ్చింది, లౌక్యం. అది చాలా అవసరం, బ్రతకడానికి కావాల్సింది లౌక్యం. డిప్లొమాటిక్ నేచర్ అనేది ఏర్పరచుకోండి. తప్పమ్మా, చాలా మంది ఏంటంటే వాడి దగ్గరికి నేను లేదండి, వీళ్ళతో మనకేంటి అంటే, కొంతమంది పుట్టినప్పుడు వాతావరణాలు కూడా అట్లాగే పుట్టేస్తూ ఉంటారు, అలా పెంపొందించేసుకుంటారు. చాలా తప్పు. అంటే ఎదుటివాడు మనకి చాలా తక్కువగా కనిపించవచ్చు, వాడు మనకంటే తక్కువ చదువుకోవచ్చు, మనకంటే లో క్యాడర్లో ఉండొచ్చు, కానీ వాడిని అసలు నీ సహజమైనటువంటి మనస్తత్వం రిసీవ్ చేసుకోలేని మనస్తత్వాన్ని నువ్వు కలిగి ఉన్నప్పుడు నీ ఈ మెంటాలిటీని వాడెలా రిసీవ్ చేసుకుంటాడు? సో ఏమైపోతుందో తెలుసా అండి, మొత్తం అందరూ మనల్ని తీసి పక్కన పెట్టేస్తారు, ఒంటరి వాళ్ళం అయిపోతాం. మనసులో ఒంటరితనం, మనిషిలో ఒంటరితనం, చుట్టూ ఉన్నటువంటి వాతావరణంలో ఒంటరితనం. 10 మందిలోకి వెళ్ళినా కూడా అందరూ మాట్లాడుకుంటారు, మనల్ని వదిలేస్తారు. ఎందుకు? ఏం మాట్లాడితే ఏమొస్తుందో, ఏం మాట్లాడితే ఏమంటారో, మొహం మీద మాట్లాడేస్తుంది, నాకు ఇది నచ్చలేదండి అని మాట్లాడతారు. తప్పు. చాలామంది కూడా 10 మందిలో పట్టుకొని మీరు ఇలా చేశారు నచ్చలేదండి అని అంటారు. ఎప్పుడు చెప్పాలి అనుకుంటే 1, 2, 3 చుట్టూ జనాలు వినట్లేదు, వాడు వినట్లేదు, అక్కడ వ్యవస్థకి నష్టం జరుగుతుంది అనుకున్న రోజు దుమ్ము దులిపవతలు పడే, అరే ఎప్పుడు మాట్లాడదు ఈ మనిషి, ఇట్లా మాట్లాడిందంటే కరెక్టే, ఆ విషయంలో కరెక్ట్ ఉంది అనుకుంటారు. అలా కాకుండా మనం డాబు దర్పాలు ప్రదర్శించేసి ఎవరేమన్నా నేను పడనండి, కానీ నేనేమన్నా నువ్వు పడాలండి అని అంటే అది కుదరదు. కాబట్టి విచక్షణ అది ఉండాలి. వెరీ గుడ్. థ్యాంక్ యూ సో మచ్ ప్రియా చౌదరి గారు. థ్యాంక్ యూ. చూసారు కదండి ఈ వీడియోపై మీ అభిప్రాయాన్ని కామెంట్ బాక్స్లో పోస్ట్ చేయండి. ముఖ్యంగా వాళ్ళ స్కూల్స్, కాలేజెస్, గేటెడ్ కమ్యూనిటీస్ అండ్ కొన్ని రోటరీ క్లబ్స్ లాంటివి ఉంటాయి. సో అటువంటి వాటిల్లో ప్రియా చౌదరి గారి సెషన్స్ కనుక మీకు కావాలి అనుకుంటే ఖచ్చితంగా స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి మీరు సంప్రదించండి. అండ్ దాంతోపాటు మెడిటేషన్ క్లాసెస్ అయితే రెగ్యులర్గా జరుగుతూ ఉంటాయి, పర్సనల్ 1-on-1 సెషన్స్ ఉంటాయి. వాటికి కూడా మీరు ఖచ్చితంగా ప్రియా చౌదరి గారితో మాట్లాడాలి అనుకున్నటువంటి వాళ్ళు స్క్రీన్ మీద కనిపిస్తున్న నెంబర్ సంప్రదించండి. ఈ వీడియోని లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. ఒకవేళ కాంటాక్ట్ నెంబర్ కలవట్లేదు అని అంటే కనెక్ట్ అవ్వండి వాళ్ళు. మిస్టర్ నాగ్ అఫీషియల్ అని నా ఇన్స్టాగ్రామ్ ఐడి ఉంది, నా ఇన్స్టాగ్రామ్ ఐడికి మీరు మెసేజ్ పెట్టి ఖచ్చితంగా ఫాలో అయ్యి దానికి ఒక మెసేజ్ పెడితే నేను అప్డేట్ ఇవ్వడం జరుగుతుంది. అది ప్రోగ్రామ్కి సంబంధించిందైనా మీ ప్రాబ్లమ్కి సంబంధించిందైనా సరే ప్రియా చౌదరి గారి దాకా తీసుకువెళ్ళడం జరుగుతుంది. కాబట్టి ఆసక్తి కలిగిన వారు ఆ విధంగానే సరే అప్రోచ్ అవ్వచ్చు. ఈ వీడియోని లైక్ చేయండి, షేర్ మాత్రం తప్పకుండా చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.